హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్వర్క్స్ తెలుగు. మాది టాప్ లోడింగ్ వాషింగ్ మెషిను. దీనిలో ఇన్లెట్ వాటరు స్లోగా పడుతున్నాయి. ఆ ఇన్లెట్ వాల్వ్ ఎలా క్లీన్ చేయాలో ఈరోజు చూపిస్తాను. ముందుగా ట్యాప్ కట్టేద్దాం. వాటర్ ఆగిపోయాయి కదా. ఇప్పుడు ఇన్లెట్ వాల్వ్ ఓపెన్ చేద్దాము. దీన్ని చేయితో ఈజీగా ఓపెన్ చేసేయచ్చు. దీని లోపల ఇక్కడ మెష్ ఉంటుంది. 2 మెష్లు ఉంటాయి. ఒకటేమో బయటికి వస్తుంది, ఒకటేమో దాని లోపలే ఉంటుంది. ఈ మెష్ని స్క్రూ డ్రైవర్తో జాగ్రత్తగా బయటికి తీయాలి. ఇదిగోండి, ఇదంతా బ్లాక్ అయిపోయింది, అందుకే టైట్గా వస్తుంది. జాగ్రత్తగా తీయాలి, ఎందుకంటే ఇది ప్లాస్టిక్ది ఉంటుంది. గట్టిగా చేస్తే విరిగిపోతుంది. ఇదిగో చూడండి, అంతా మురికంతా దీనిపైన ఉంది. దీన్ని టూత్ బ్రష్ తోటి జాగ్రత్తగా క్లీన్ చేసుకోవాలి. ఇదిగోండి, క్లీన్ చేశాను. ఇప్పుడు లోపల పెట్టేస్తున్నాను. టైట్ అయిపోయింది కదా. ఇప్పుడు ట్యాప్ ఓపెన్ చేసి చూద్దాము. ఇదిగోండి, వాటర్ బాగా వస్తున్నాయి. ఇది చాలా ఈజీ, ఎవరైనా చేసుకోవచ్చు. మీకు ఈ వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.